안녕하세요. JP 오토메이션입니다. 오늘 작업할 차량은 포드 익스플로러 차량이 입고가 되었습니다. 이 차량 연식은 2016년식 차량이고요. 현재 이 차량 주행거리는 16만 4천 km 정도 운행한 차량입니다. 이 차량에 장착이 되어 있는 미션 타입은 6F 3호 타입의 6단 전륜 사륜 오토메이션이 장착이 되어 있고요. 문제가 발생이 된 이상 증상은 저속 구간에서 변속 충격이 발생이 되어서 입고가 되었습니다. 변속 충격이 발생이 될 때도 있고 이상이 없을 때도 있고요. 보통 이러한 증상은 미션 앞부분에 장착이 되어 있는 토크 컨버터 이상으로 슬러지라든지 쇳가루가 미션 안으로 유입이 돼서 솔레노이드 밸브에 찌꺼기가 쌓이면서 변속 충격이 발생이 되는 현상인데요. 보통 이러한 경우에는 토크 컨버터를 교체를 해야 되고요. 보통 토크 컨버터 교체를 하는 경우는 신품으로 교체를 하는 경우도 있고 재생으로 교체를 하는 경우도 있습니다. 이 차량은 재생 토크 컨버터로 교체를 하기로 했고요. 그리고 미션은 2층 조립실로 옮겨서 완전 분해를 해서 문제가 있는 부속들을 교체를 해드릴 겁니다. 솔레노이드 팩은 저희가 가공을 해놓은 솔레노이드 팩으로 교체를 해드릴 거고요. 문제가 안 생기게끔 깔끔하게 한번 수리를 해보도록 하겠습니다. 포드 익스플로러 차량에 장착이 되어 있는 6F 3호 타입의 전륜 6단 사륜 오토미션 모습입니다. 이 미션을 2층 조립실로 옮겨서 문제가 발생이 되었던 부분을 확인을 해 볼 거고요. 바로 옮겨서 분해를 해 보도록 하겠습니다.
포드 익스플로러 차량에 장착이 되어 있는 6F 사무 타입의 6단 전륜 사륜 오토미션을 분해를 해놓은 모습입니다. 이 미션에서 문제가 발생이 되었던 부분은 올 펌프에 부착이 되어 있는 올 필터를 잘 보시면 자석이 커다랗게 두 개가 부착이 되어 있는데요. 이 자석에 보시면은 쇳가루가 엄청 많이 붙어 있습니다. 이 뻘같이 붙어 있는 게 전부 쇳가루고요. 여기도 쇳가루가 엄청 많이 붙어 있고, 이 쇳가루는 토크 컨버터에서 발생된 쇳가루고요. 슬러지라든지 쇳가루가 올 필터를 일차적으로 막힘을 발생을 시키고, 그 다음에 여기에 부착이 되어 있는 쇳가루에서 유압 밸브 바디에 장착이 되어 있는 솔레노이드 밸브 사이사이에 끼어 들어가서 유압 제어를 방해를 시킵니다. 그로 인해서 단속 충격이라든지 물꽃거림, 심할 경우에는 토크 컨버터 자체적으로 심하게 진동이 발생이 되는 경우도 있고요. 이제 이 케이스는 다시 재사용을 해야 되기 때문에 깨끗하게 세척을 해드릴 거고요. 제품 부속들은 완전 분해를 해서 쇳가루라든지 문제가 발생이 되는 부속들을 확인을 해서 교체를 해드릴 거고, 토크 컨버터는 보통 신품 교환도 가능하고 재생 수리도 가능합니다. 이 차량은 토크 컨버터는 재생 수리를 해서 구경을 좀 마치기로 하고요. 깔끔하게 수리를 해서 문제가 안 생기게끔 작업을 해보도록 하겠습니다. 이번 작업에 사용할 재생 토크 컨버터 모습입니다. 이 토크 컨버터를 수리 작업이 완료된 미션 앞부분에 장착을 해서 작업을 진행을 해드릴 거고요. 깔끔하게 작업을 마무리 해보도록 하겠습니다.